ว่าจะนำพาแต่ทางล่มจม อย่าคบทางรื่นรมย์ อย่าง่ายล้มในทางไม่ดี โอ กาเม สุมิจฉาจารา จงยั้งใจว่าอย่าไปพาผิดลูกเมียใคร โอ มุสาวาทา เวระมณี สิกขาปะทัง จังซึ้งใจบ้าง อย่าชิงชังพูดปดหลอกใคร บาปและเวรที่ได้ เมื่อตายไปวิญญาณจะขม สุราเมรยะ ลดละลงบ้างเถิดนา คำพระท่านว่าจะนำพาแต่ทางล่มจม อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี ปาณาติปาตา เวระมณี สิกขาปะทัง คำพระสอนสั่ง โปรดจงฟังตั้งใจให้ชัด อย่าคิดไปฆ่าสัตว์ ตัดชีวิตลองคิดเล่าๆ อทินนาทานา เวระมณี สิกขาปะทัง เตือนไว้กระจ่าง อย่าในทางหยิบฉวยของเขา สิ่งของใครนั้นเล่า อย่าหลงเมามัวไปไขว่คว้า โอ กาเม สุมิจฉาจารา จงยั้งใจว่าอย่าไปพาผิดลูกเมียใคร โอ มุสาวาทา เวระมณี สิกขาปะทัง จังซึ้งใจบ้าง อย่าชิงชังพูดปดหลอกใคร บาปและเวรที่ได้ เมื่อตายไปวิญญาณจะขม สุราเมรยะ ลดละลงบ้างเถิดนา คำพระท่านว่าจะนำพาแต่ทางล่มจม อย่าคบทางรื่นรมย์ อย่าง่ายล้มในทางไม่ดี โอ กาเม สุมิจฉาจารา จงยั้งใจว่าอย่าไปพาผิดลูกเมียใคร โอ มุสาวาทา เวระมณี สิกขาปะทัง จังซึ้งใจบ้าง อย่าชิงชังพูดปดหลอกใคร บาปและเวรที่ได้ เมื่อตายไปวิญญาณจะขม สุราเมรยะ ลดละลงบ้างเถิดนา คำพระท่านว่าจะนำพาแต่ทางล่มจม อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี ปาณาติปาตา เวระมณี สิกขาปะทัง คำพระสอนสั่ง โปรดจงฟังตั้งใจให้ชัด อย่าคิดไปฆ่าสัตว์ ตัดชีวิตลองคิดเล่าๆ อทินนาทานา เวระมณี สิกขาปะทัง เตือนไว้กระจ่าง อย่าในทางหยิบฉวยของเขา สิ่งของใครนั้นเล่า อย่าหลงเมามัวไปไขว่คว้า โอ กาเม สุมิจฉา าปะทัง จ๋ำซึ้งใจ๋บ้าง อย่าชิงชังพูดปดหลอกใคร บาปและเวรที่ได้ เมื่อต๋ายไปวิญญาณจะขม สุราเมรยะ ลดละลงบ้างเถิดนา คำพระท่านว่าจะนำพาแต่ทางล่มจม อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี โอ กาเม สุมิจฉาจารา จงยั้งใจ๋ว่า อย่าไปพาผิดลูกเมียใคร โอ มุสาวาทา เวระมะณี สิกขาปะทัง จ๋ำซึ้งใจ๋บ้าง อย่าชิงชังพูดปดหลอกใคร บาปและเวรที่ได้ เมื่อต๋ายไปวิญญาณจะขม สุราเมรยะ ลดละลงบ้างเถิดนา คำพระท่านว่าจะนำพาแต่ทางล่มจม อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี ปาณาติปาตา เวระมะณี สิกขาปะทัง สัพพัง เภทะปริยันตัง เอวัง มัจจานะชีวิตัง สัพพัง เภทะปริยันตัง เอวัง มัจจานะชีวิตัง ชีวิตของสัตว์เหมือนภาชนะดิน ซึ่งล้วนมีความสลายเป็นที่สุด นะหิ โน สังกรันเตนะ มหาเสเนนะ มัจจุนา ความผัดเพี้ยนกับมรัตยู อันมีกองทัพใหญ่นั้นไม่ได้เลย เจริญสุข เจริญศรี เจริญมั่ง เจริญมี เจริญในคุณงามความดี ของครูบาอาจ๋ารย์ พระสงฆ์องค์ข้าเจ้า พระภิกษุสามเณร แม่ชีขโยม อุบาสก อุบาสิกา ผู้ใคร่รักธรรมตังหลาย ทุกคนทุกท่าน ในเวลาโอกาสต่อไปนี้ ก็ขอเจิญเจริญปอน ต้านตังหลาย ได้เปิดเครื่องฮับฟัง รายก๋านประทีปธรรม วันพฤหัสบดี ซึ่งก็ดำเนินรายก๋านโดย ตุ๊ลุง วัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเชียงราย วันพฤหัสบดีนี้ ก็ตรงกับ วันพฤหัสบดีตี้ 11 มิถุนายน พุทธศักราช 2569 แรม 11 ค่ำ เดือน 9 เดือน 9 เหนือ เดือน 7 ใต้เนาะ วันนี้ ทางสถานีวิทยุคลื่นสีขาวเปื้อจาวประชา อันมีสถานีวิทยุดอยหมอก เรดิโอ ของคณะทีมงานของคุณโยมดารุณี ได้ถวายเวลาหื้อแก่พระธรรมทูตพระนักเผยแผ่ ได้นำเอาธรรมะมาออกอากาศสู่ประชาชนได้รับฟัง ได้รับฟังกั๋น เปื้อหายง่อมหายเหงา หายคลายเครียดเนาะ นี่ก็ต้องขอขอบใจ๋อนุโมทนา เจ้าของสถานีทุกๆ สถานี ในเครือข่าย ในเครือข่ายคลื่นสีขาวเปื้อจาวประชา อันมีท่านพระครูอภิวัฒน์นิกรม ซึ่งก็เป๋นผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาวเปื้อจาวประชา ทุกๆ สถานี ตี้ได้ถ่ายทอดสัญญาณสืบต่อกั๋นไป เปื้อหื้อแก่ญาติโยมตังหลายได้ฮับฟังโดยทั่วเถิงกั๋น อันนี้ก็ต้องขอขอบใจ๋ ขอบพระคุณอนุโมทนา เจ้าของสถานีทุกๆ สถานีในเครือข่ายคลื่นสีขาว เปื้อจาวประชา และก็ขอบใจ๋อนุโมทนา สาธุชนญาติโยมคนดีตังหลาย ตี้สดับฮับฟัง ได้โทรมาแจ้งผลก๋านฮับฟังเข้ามาในท้ายก๋านบรรยาย เนาะ ว่าอยู่ตี้หั้นตี้นี่ได้ฮับฟังเป๋นอย่างนั้นอย่างนี้เนาะ นี่ก็ต้องขอขอบใจ๋อนุโมทนาเนาะ เป๋นอย่างมาก ได้เอาพุทธภาษิตขึ้นต้นในรายก๋านว่า สัพพัง เพทะปริยันตัง เอวัง มัจจานะ ชีวิตัง แปลว่า จีวิตของสัตว์เหมือนภาชนะ หม้อดิน พี่น้อง ซึ่งล้วนมีความสลายเป็นที่สุด เฮาก็จะได้มาอธิบายขยายความ กำแปลของภาษิตข้อนี้ว่า จีวิต จีวิตของสัตว์เนี่ย กำว่าจีวิตคือ สิ่งตี้ประกอบขึ้นจากธาตุสี่นะ จีวิตตี้ประกอบขึ้นจากธาตุสี่ ธาตุสี่มีอะหยังพ่อง ก็มีธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม มีรูปร่างสัณฐานต่างๆ กั๋น งามพ่อง บ่งามพ่อง อ้วนพ่อง ผอมพ่อง เนาะ โดยมีกรรมเป๋นเครื่องปรุงแต่งนะ โดยมีกรรมเป๋นเครื่องปรุงแต่ง หื้อเป๋นไปต่างๆ นานา นะ มีกรรมเป๋นผู้ปรุงแต่งหื้อเป๋นไปต่างๆ นานา สุดท้ายก็คือแตกสลายไปฉันใด ดังนั้นชีวิตทุกชีวิตที่เกิดมา ต่างก็ต้องตายไปทั้งนั้น ไม่ว่าสัตว์เดรัจฉาน ไม่ว่ามนุษย์ เหมือนกั๋น เหมือนดังภาชนะหม้อดินหรือภาชนะดิน ตี้วันนึ่งก็จะต้องแตกสลายไปต๋ามกาลเวลา ฉะนั้น คนเฮาเมื่อมีโอกาสเกิดขึ้นมาแล้ว จงอย่าเกิดมาโดยเปล่าประโยชน์นะ อย่าเกิดมาโดยเปล่าประโยชน์ อย่าเป๋นโมฆะบุรุษ นี่ ทำจาใด ก็คือเกิดมาแล้ว จุ่งรีบเร่งขวนขวายทำประโยชน์หื้อแก่ตนเองและส่วนรวมหื้อมากขึ้น หื้อมาก หื้อมากนี่หมายความว่าหื้อนักๆ จะไปทำน้อยนะ หื้อนักๆ จะไปทำน้อย เช่น เฮาเป๋นมนุษย์ กำว่ามนุษย์ก็แปลว่าผู้มีจิตใจ๋สูงนะ กำว่ามนุษย์นี่นะ แปลว่าผู้มีจิตใจ๋สูงนะ เหมือนดังยุง มีดีตี้แววขน ถ้าใจ๋ต่ำเป๋นได้แต่เพียงคน ย่อมเสียทีตี้ตนได้เกิดมา นี่ เฮาฮ้องกั๋นโดยทั่วไปคือคน คนนั้นคนนี้ เฮาบ่ได้ฮ้องมนุษย์คน มนุษย์นั้นมนุษย์นี้เนาะ ส่วนมากเฮาจะฮ้องคน คนนั้นน่ะ คนนี้อะ เนี่ย กำว่าคน ก็แปลว่ายุ่ง เนาะ กำว่าคนเนี่ยมันแปลว่ายุ่ง ยุ่งอย่างใดอะ ก็เหมือนกับเฮาเอาของหลายสิ่งหลายอัน เอามารวมกั๋นสับสนป่นปี้ อีลุงตุงนัง นะ บ่ฮู้หัวเป๋นหัว บ่ฮู้หางเป๋นหาง เออ นี่แหละ กำว่าคน เปิ้นถึงแปลว่ายุ่ง ยุ่งจากอะหยัง ยุ่งจากก๋านกระทำต่างๆ นานา เนี่ย บางคนก็ทำดี บางคนก็ทำชั่ว บางคนมีตี๋นมีมือ ก็บ่ใจ๊หื้อเป๋นประโยชน์ต๋ามธรรมชาติ เอาตี๋นเอามือไปทำบาปทำกรรม ทำชั่ว เอาไปฆ่าสัตว์ตัดชีวิต เอาไปลักของผู้อื่น เอาไปประพฤติผิดในกาม นะ อย่างนี้ เรียกว่าทำความชั่วทางก๋าย นะ บางทีก็ทำชั่วทางวาจ๋า ก็คือพูดเท็จ พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ เหลวไหล ไร้สาระ ไม่พูดกำสัตย์กำจริง ทั้งๆ ตี้ตั๋วเองก็รักความจริง แต่ไม่พูดความจริง ความจริงเป๋นสิ่งไม่ต๋าย และก็ประพฤติชั่วทางใจ๋ กึ๊ดโลภอยากจะได้ของเขา กึ๊ดพยาบาทปองร้ายเขา แล้วก็หันผิดเป๋นชอบ นะ อย่างนี้เรียกว่าความกึ๊ดตี้บ่ดี อันนี้ก็เกยได้อู้ ได้ว่า ได้บอกหลายครั้งแล้วเนาะ เพราะฉะนั้น อย่างไรก็ดี ก็รวมความแล้วว่า ชีวิตของสัตว์ที่เกิดมานั้น ไม่ว่ามนุษย์หรือคนหรือสัตว์เดรัจฉาน เมื่อเกิดขึ้นมาแล้ว มันก็ตั้งอยู่ชั่วขณะหนึ่ง แล้วก็ดับสลายไป เปรียบเสมือนหม้อดิน นี่ ถ้าใช้ไปเมินๆ นานๆ มันก็จะจัด จะแตก จะแหง จะเสียไป เนี่ย บ่เหมือนหม้อตอง บ่เหมือนหม้ออลูมิเนียมเนาะ อันนี้เปิ้นเปรียบไว้อย่างนั้นนะ เปรียบเหมือนหม้อดินนั่นแหละ แต่ว่าคนเรานั้นเกิดมาจากธาตุสี่ขันธ์ห้าเนาะ ธาตุสี่คือธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม ขันธ์ห้าก็รูป เวทนา สัญญา สังขาร วิญญาณ เนี่ย เหล่านี้ มีรูปร่างสัณฐานต่างๆ ต่างกั๋นไป บางคนเกิดมาก็งาม ใผหันใผก็ฮัก รูปร่างเป๋นตี้ต้องต๋าต้องใจ๋ ถ้าเป๋นผู้ชายก็คือเรียกว่ารูปหล่อ ถ้าเป๋นผู้หญิงก็เรียกว่ารูปสวย นี่เนาะ ก็เพราะว่าตี้มันต่างกั๋น ตางพระพุทธศาสนา ต้านก็บอกว่า เป๋นเพราะบุญธรรมกรรมสร้าง โดยเฉพาะอย่างยิ่งคือการรักษาศีล ผู้ตี้เกิดมาดีมางาม ด้วยอานิสงส์ผลบุญตี้ได้รักษาศีลมาดี นี่ จึงเกิดมามีรูปงาม คนตี้เกิดมารูปขี้ริ้วขี้เหร่ บ่ดีบ่งาม ก็เพราะทำผิดศีลมาก่อน ไม่ได้รักษาศีลนะ เปิ้นว่าอย่างนั้นนะ ก็จึงทำให้เกิดมานั้นไม่ดีไม่งามนะ ถ้าเฮาเป๋นชาวพุทธนี่เฮาต้องเจื้อนะ ตี้พระพุทธเจ้าได้ตรัสไว้นะว่า คนตี้เกิดมารูปร่างหน้าต๋าดี มีรูปงามรูปสวย ก็เพราะอานิสงส์แห่งการรักษาศีล นี่ โดยเฉพาะอย่างยิ่งก็คือศีลห้ามาก่อนในอดีตชาติ นี่ คนตี้เกิดมามีสติปัญญาดี เฉลียวฉลาด ก็เพราะการเจริญกรรมฐาน ภาวนา ทำให้มีสติปัญญาดี ก็คือได้ฟังเทศน์ฟังธรรมมาดี นั่นแหละ ได้ฝึกฝนอบรมมาดี ได้เจริญเมตตาภาวนามา ได้นั่งสมาธิกรรมฐาน นะ มาดีเนี่ย จึงเกิดมามีสติปัญญาดี เฉลียวฉลาด ผู้ตี้เกิดมามั่งมีศรีสุข มีทรัพย์สมบัติ มีเงินมีทอง มีข้าวมีของ มีอะไรทุกอย่าง ไม่ทุกข์ไม่ร้อน ก็เพราะ อานิสงส์ผลบุญตี้ให้ทานมาดี นี่นะ จะเชื่อหรือไม่เชื่อก็ต๋ามใจ๋นะ ยิ่งให้ก็ยิ่งได้มา นี่ แต่ก่อนตุ๊ลุงเกยอู้หื้อฟังอะเนาะ บุญทันตาเห็น ให้บัดนั้นได้บัดนั้นเลย อย่างเงี้ย เนี่ย นะ ไม่เชื่อก็ลองดู ลองดู บางทีมันอาจจะช้าไปหน่อย ก็ต้องอาศัยวันเวลา บางทีก็ไม่ต้องอาศัยวันเวลาแหละ เอาตรงนั้นเลย นี่ อย่างตี้ตุ๊ลุงเกยอู้หื้อฟังนั่นแหละ ไปปะใส่แม่อุ๊ยคนนึ่ง เอาหญ้าอยู่ในวัด วัดนึ่ง สุกหมวกใหญ่เหีย เอาเสียมเหียอัน สูหญ้า เอาหญ้าแดดฮ้อนเพ่งเพ่งเพ่ง ก็เลยเข้าไปนั่งไปอู้ ไปก๋างจ้องอู้เปิ้น เปิ้นว่าอยู่ใก้วัดเนี่ย ฮิมก๋ำแปงเนี่ย อี้เนาะ อี่แม่อยู่คนเดียว มีลูกมีหลาน อี้เนาะ กึ๊ดใจ๋ได้ใค่ทำบุญทำทาน ก็เลยมาเอาหญ้าวัดเนี่ย ต๋อนนั้นเฮาอินดูสงสารเนาะ จกสตางค์หื้อเปิ้น 100 อะ โต้ เปิ้นก็ยินดีปรีดา เอาใส่ถุงเสื้อ จะเอาไว้ซื้อหยูกซื้อยาอี้ลอ ลุกจากหั้นมาออกปากตูวัดมา มาเกิดขึ้นรถ ขึ้นรถไปเถิงป๋ายตาง จะเอาสตางค์หื้อโชเฟอร์ มีโยมคนนึ่งนั่งอยู่ในรถนั้น บ่ต้องละต้าน บ่ต้อง เดี๋ยวแม่จะออกหื้อว่ะ เฮาก็กึ๊ดไปกึ๊ดมา เออ ถ้าอย่างบุญตี้เฮาเอาสตางค์หื้อแม่อุ๊ยนั่นอี้เนาะ มันหยังมาทันต๋าหันอี้เนาะ อันเนี้ยนะ เรื่องมันเป๋นอย่างนั้น เอาละ ใผจะทำอะหยังอย่างใด ก็เลือกเอาเลือกทำนะ ต๋ามความกึ๊ดของใผของมัน เพราะฉะนั้นคนเฮาเกิดมา ชีวิตมีน้อยนิด อยู่ได้ไม่นานสักเท่าใดหรอก เกิดขึ้นเบื้องต้น ตั้งอยู่ชั่วขณะนึ่ง แล้วก็ดับสลายไปในตี้สุดนั่นแหละ บ่ว่าผู้ดีมีจ๋น เศรษฐีมีเงิน ยาจกคนขอ พระสงฆ์องค์เณร แม่ชีขยม เหมือนกั๋นทุกรูปทุกนาม เหมือนกั๋นหมดเนาะ ถ้าเฮาเข้าใจ๋ในสิ่งนี้ เฮาก็จะได้รีบเร่งขวนขวายกระทำแต่คุณงามความดี เพราะความดีเท่านั้นตี้จะเป๋นปัจจัยส่งยู้เฮาหื้อไปเกิดในสุคติตี้ดีนะ เอ้า ต่อมาข้อตี้สอง นะหิโน สังกรันเตนะ มหาเสเนนะ มัจจุนา แปลว่า ก๋านไปผัดเพี้ยนกับมฤตยู คือความต๋าย อันมีกองทัพใหญ่นั้นไม่ได้เลย เฮาจะไปต่อรองขอร้องว่า บ่ถ้าต๋ายเตื้อ ก่ำลังฮิก่ำลังหาอยู่ ก่ำลังมีหนี้มีสินอยู่ ยังบ่ป๊นเตื้อ ขออย่าเพิ่งต๋าย มันผัดเพี้ยนบ่ได้ ว่าอย่างนั้น มฤตยูคือความต๋ายในตี้นี้นั้น ได้แก่มัจจุ ก็คือความต๋ายนั่นแหละ หรือสภาพอันสัตว์สะพึงต๋าย ตี้ว่ามีกองทัพใหญ่นั้น ก็คือชราพยาธิ เป๋นต้น ก็ล้วนแต่เป๋นมาร เสนามาร เมื่อมฤตยูคือความต๋ายเกิดขึ้นแล้ว ไม่มีใครตี้จะผัดเพี้ยน ให้ยืดอายุออกไปอีกไม่ได้ แม้จะด้วยทรัพย์สมบัติสักปานใดก็ต๋าม ดังนั้น สัตว์ทุกจ๋ำพวก พึงเป๋นอยู่ด้วยความไม่ประมาท รีบทำคุณงามความดีเสียแต่บัดนี้ นี่ก็คือ รวมความว่า มฤตยูคือความต๋ายนั้น ย่อมจะเกิดขึ้นได้ทุกเมื่อ พระพุทธเจ้าก็เลยสอนไม่ให้ประมาทนะ ไม่ให้ประมาทในชีวิต มัวเมาลุ่มหลง อยู่ในลาภสักการะ อยู่ในยศถาบรรดาศักดิ์ อย่าได้มัวเมาประมาทชีวิตในความเป็นอยู่ แม้แต่นิดเดียว นี่ ดังที่พระพุทธเจ้าเคยตรัสถามพระอานนท์ ว่า อานนท์ เธอนึกถึงความตายวันละกี่ครั้ง พระอานนท์ก็ทูลตอบว่าวันละ 1,000 ครั้งไม่พอ วันละ 10,000 ครั้งก็ไม่พอ วันละ 100,000 ครั้งก็ยังไม่พอ พระอานนท์ก็เลยทูลถามว่า แล้วจะให้ข้าพระองค์นึกถึงความตายวันละกี่ครั้งพระเจ้าข้า พระพุทธเจ้าก็ตรัสว่า ให้เธอนึกถึงความตายทุกลมหายใจเข้าออกนั่นแหละ นี่ กี่ครั้งบ่ฮู้ ลมหายใจ๋เฮามีเต้าใด เฮาก็นึกถึงเต้าอั้น อันนี้เปิ้นสอนบ่หื้อเฮามัวเมาประมาทนั่นแหละ เนาะ และคนเฮาตึงวันนี้มันจะมัวนึกถึงความต๋าย อันมันจะไปเยียะได้เยียะอะหยังวะเนาะ เยียะก๋านก็ดีเยียะก๋าน ก๊าขายก็ดีก๊าขาย แล้วจะมาหายใจ๋เข้าความต๋าย หายใจ๋ออกความต๋ายเองเนาะ อันนี้เปิ้นหมายถึงว่า บ่หื้อเฮาประมาทนะ นึกถึงความต๋ายอยู่ทุกลมหายใจ๋เนี่ย หมายความว่าสอนบ่หื้อเฮามัวเมาประมาทนะ เรื่องมันนะ เฮาจะนึกเป๋นบางครั้งบางคราวก็ได้ บ่เป๋นหยัง วันนึ่งนึกสักเตื้อสองเตื้อก็ได้ นี่ ทำความดีเตื้อสองเตื้อ อย่างกับพระเณรอยู่วัดเนี่ย เมื่อเจ๊ามาก็ทำวัตรสวดมนต์ นั่งภาวนา เนี่ยเนาะ เมื่อแลงมาก็ทำวัตรสวดมนต์เนี่ย นั่งสมาธิภาวนาเนี่ย อันนี้ก็เรียกว่า นึกถึงความต๋ายก็ว่าได้ นึกถึงคุณงามความดีตี้ทำไว้ไม่ประมาทนั่นแหละเนาะ เพราะฉะนั้นมฤตยูก็คือความต๋าย หรือสภาพอันสัตว์จะพึงต๋าย ที่ว่ามีกองทัพใหญ่นั้น ก็คือชราพยาธินั่นแหละกองทัพ ก็ล้วนแต่เป๋นมารเสนามาร เมื่อมฤตยูคือความต๋ายนี่เกิดขึ้นแล้ว ไม่มีใผตี้จะผัดเพี้ยน หื้อยืดอายุออกไปแถมบ่ได้ ในเมื่อมันถึงเวลามาถึงแล้ว จะมาผัดเพี้ยน จะมาขอ จะมาสินบนด้วยเงินทองก็ไม่ได้เนาะ แม้จะด้วยทรัพย์สมบัติสักปานใดก็ต๋าม ก็ไม่ได้ ดังนั้นสัตว์ทุกจ๋ำพวก พึงเป๋นอยู่ด้วยความไม่ประมาท รีบทำคุณงามความดีเสียแต่บัดนี้ เพื่อจะเป๋นกำไรของชีวิต นี่ บางคนนี่มันมัวเมา ลุ่มหลงอยู่ในลาภสักการะ อยู่ในยศถาบรรดาศักดิ์หรอ อยู่ในต๋ำแหน่งหน้าตี้ อยู่ในอะหยังต่างๆ บ่ได้นึกเถิงบาปบุญคุณโต้ษ ประโยชน์และบ่ใจ้ประโยชน์ บ่ได้นึกเถิงความต๋าย อะหยัง นี่ ต่อเมื่อเจ็บไข้ได้ป่วย เป๋นขึ้นมาเมื่อใด บางทีก็เมื่อนั้นแหละ มานึกเถิงบุญ เถิงกุศล เถิงความต๋าย บางทีก็มานึกเถิงวัดเถิงวา ก็ต่อเมื่อเจ็บไข้ได้ป่วยแล้ว นี่เนาะ นึกเถิงพระเจ้า พระธรรม พระสงฆ์ เนี่ย อย่างบางคนน่ะ เป๋นพยาธิอาพาธ ติดเตียงอยู่บ้าน ลูกหลานเฝ้าผ่อกอยดูแลเป๋นเวลาเมินนาน เยียะสะปะสะเปด หายก็บ่หาย ต๋ายก็บ่ต๋าย เนาะ โต้ เขาก็เลยจะได้นิมนต์ตุ๊เจ้าไปเตสน์ธรรม นี่ มหาวิบากพ่อง มาลัยโผดพ่อง นี่ อย่างเนี้ยเนาะ ก็มันของบางทีใก้จะต๋ายแล้วเนาะ มันก็บ่ค่อยจะมีสติสัมปชัญญะ หรือความฮู้สึกนึกกึ๊ดอะหยังละ บางทีก็ แล้วมันจะไปฟังธรรมฮู้เรื่องว่า บางทีบางครั้งเนาะ เมื่ออยู่ดีมีสุขยังบ่ฟัง เนาะ ก็นั่นแหละ มันเป๋นนั้น ความนิยมของคนโบราณ คนสมัยก่อน เปิ้นว่ามันจะลงวิบาก ถ้าเฮาเอาธรรมหยังมาเตสน์หื้อมันฟังมันหยังเหีย มันก็คงจะนึกได้ฮู้ได้ มันคงจะหลับต๋าลาโลกไปด้วยความสงบดีอะ อย่างนี้เนาะ บางครั้งบางทีก็ได้ผลนะ ธรรมยังบ่ตันจบเตื้อ ขบลิ้นดิ้นต๋ายแล้ว อย่างนั้นละเนาะ อย่างเนี้ย อันนี้ก็เป๋นความนิยมชมชอบของใผมัน เฮาจะว่าไปค้ำขาอายุกั๋นก็บ่ใจ้ คือลูกหลานบางครั้งบางทีก็อินดู ทุกข์ทรมาน ทรมานเปิ้น นี่เนาะ ทรมานสังขารเปิ้น ก็อยากหื้อเปิ้นไปดีๆ อีกอะ ไปด้วยความสงบ บ่ใจ้ว่าจะมาค้ำขาอายุสังขารเปิ้น ป่อยหื้อเปิ้นต๋ายเวยๆ บ่ใจ้เนาะ คืออินดูเปิ้น ทรมานสังขารเมินนาน อย่างใดมันก็ตึงบ่หาย หมอเปิ้นก็ตึงบ่เอาแล้วเอ๋เนาะ ก็จะมีแต่ต๋ายลูกเดียวนั่นแหละ แต่ว่ามันนานถอดจิตถอดใจ๋บ่ได้ มันก็เป๋นกรรมของคนคนนั้นนะ ตี้ต๋ายยากเนี่ย คือเป๋นกรรมอย่างนึ่งแหละ อันนี้ก็เรื่องความต๋ายเนาะ มันบ่แน่ แม้แต่พระสงฆ์องค์ข้าเจ้าก็ยังต๋าย ได้ยินข่าวทราบข่าวมาว่าเจ้าอาวาสวัดสันสลีเนาะ ก็เป๋นลมต๋าย เป๋นอย่างเนี้ย อันนี้จะเท็จจริงแค่ไหนอย่างใดก็จะต้องรอก๋านรายงานก่อนนะ เจ้าคณะต๋ำบลก็คงจะรายงานเข้ามายังสำนักงานเจ้าคณะอำเภอเนาะ แต่อันนี้ก็ฮู้เพียงคร่าวๆ ยังบ่แน่นอนเตื้อเนาะ ปี๋นี้พระสงฆ์องค์ข้าเจ้าได้มรณภาพไปหลายรูปหลายองค์เนาะ ตี้เผาไปแล้วก็ตี้พระธาตุแม่เจดีย์ ตี้เก็บศพไว้ก็ตี้วัดป่าสัก บ่าเดี่ยวก็ซ้ำมามรณภาพแหมก็ตี้วัดสันสลี นี่แหละ ถึงว่า บ่ว่าใผใดๆ ตังนั้นแหละ พระสงฆ์องค์ข้าเจ้า ผู้ดีมีจ๋น เศรษฐีมีเงิน นักปราชญ์บัณฑิต คนขอทาน ยาจกบริโภคคนขอ ถึงเวลามาก็จะต้องเป๋นไปอย่างนี้ เหมือนกั๋นทุกรูปทุกนาม นั่นแหละพระพุทธเจ้าถึงสอน บ่หื้อเฮามัวเมาประมาทในชีวิตของแต่ละคน ก็ให้มีคุณงามความดีไว้มั่ง เวลาหลับต๋าลาโลกไปแล้วก็จะได้ไปสู่ในสุคติตี้ดีเนาะ ต๋ามความเจื้อถือของเฮาทุกคนนั่นแหละ ยังไงก็ดีก็ขอให้ทำแต่คุณงามความดี ความดีนั่นแหละก็จะได้ตอบสนองให้เราได้ดิบได้ดีในโอกาสต่อไปเนาะ เอาต่อไปก็จะได้เล่านิทานหื้อแก่ท่านทั้งหลาย เพื่อคลายเครียดเนาะ เพื่อจะได้รับฟังคลายเครียดกั๋นนะ ฟังไว้เต๊อะ มันก็จะเป๋นอุทาหรณ์สอนใจ๋ เอา นิทานวันนี้ เอาเรื่องอะไร เรื่องป้อกวางกับลูกกวาง ถ้าเป๋นกำเมืองเฮาก็ป้อกวางกับลูกกวาง ใผจะบ่ฮู้จักกวางพ่องเนาะ กวางนี่เขามันส้ง เป๋นแง่มเป๋นง่า เป๋นกิ่งเป๋นง่า โอ้ กวางนี่นะ ถ้ามันจนกั๋นนี่ เขามันขำกั๋นนะ ออกกั๋นบ่ได้นะ ปะเต้า ถ้าคนบ่ไปปะใส่มันตึงบ่ได้กิ๋นเนี่ย ย่องจะผอมจะต๋ายกั๋นขำหั้นน่ะ เพราะมันจะเอาเขาออกจากกั๋นก็ออกบ่ได้อะ เนาะ เออ สู้กั๋นจ๋นหมดแฮงอะ นอนอับปับอะ หาใจ๋สู้ สู้รอความต๋ายอะเนาะ ถ้าคนเฮาไปปะไปปบใส่ก็ยังแควนน้อย บางทีก็เอาเลื่อยไปเลื่อยเขา ตี้มันสับสนกั๋น ตี้มันสำกั๋นนั่นออก มันถึงจะออกจากกั๋นไป อันนี้แหละ กวาง กวาง จะไปฟังขมุบ่ได้เน่อ ขมุมาบอกหื้อจาวบ้านตี้ตุ๊ลุงเกยอู้ฟังอะ กวางต๋ายบนดอยปู้นนี่เนาะ เขาก็ปากั๋นเอามีด เอาเปียด เอาสา เอาหยังไปจะไปปาด ไปเถิงปู๊นมีไหนกวาง กวางกินะ บ่ใจ้กวาง นั้นสักกำเป๋นกวางกิ เออ อันนี้ก็ว่ากั๋นไป เอาละ นี่ก็ป้อกวางกับลูกกวางนี่มันจะเป๋นจาใด ก็มันเป๋นป้อเป๋นแม่กั๋นนี่ เป๋นป้อเป๋นลูกกั๋นนี่ กวางนี่ มันเป๋นจาหือ เปิ้นบอกว่า วันนึ่ง ขณะตี้ป้อกวางและลูกกวางก่ำลังเดินกิ๋นหญ้ากั๋นอยู่นั้น นี่เนาะ ขณะตี้ป้อกวางกับลูกกวางน่ะก่ำลังเดินกิ๋นหญ้ากั๋นอยู่นั้น มันมีหมาล่าเนื้อตั๋วนึ่ง ส่งเสียง ส่งเสียงเห่าหอน และวิ่งตรงเข้ามาตี้พวกมันนั่นนะ ตี้พวกกวางเดินกิ๋นหญ้าอยู่นั่น ทีนี้ทั้งสองป้อลูกกวางนั้น ก็จึงวิ่งหนีอย่างบ่กึ๊ดจีวิตนี่ เพราะต๋ามธรรมดานี่กวางมันกั๋วหมาล่าเนื้อเนาะ เพราะหมาล่าเนื้อเวลามาขบมันเนี่ย ถ้ามันก้นล้มลงเนี่ย หมาหมู่นั้นก็จะปากั๋นมากัดกิ๋นเนื้อนะ ต๋ายเข้ามาน่ะเนาะ เพราะฉะนั้นกวางกับลูกก่ำลังกิ๋นหญ้ากั๋นอยู่นั่น มันมีหมาล่าเนื้อวิ่งเห่าหอนมา ป้อกวางกับลูกกวางได้ยิน ก็จึงปากั๋นล่นหนีก่ะเนาะ เอาตั๋วรอดเพื่อจะบ่หื้อหมาล่าเนื้อได้มาหันมาขบเนาะ ทั้งป้อกวางลูกกวางสองพ่อลูกจึงวิ่งหนีอย่างไม่คิดชีวิต อย่างบ่คิดชีวิตนี่ก็หมายความว่า มีก๋ำลังวังชาเต้าใดนี่ทุ่มเทออกวิ่งอย่างแรงเลย อย่างคนเฮามันกั้งต๋ายกั๋วต๋ายเนาะ เสือล่นเสือก็ได้ ก็ดีอะ อย่างเฮาไปในแพะในป่าไปปะเสือเนาะ ไปปะจ๊างก็ดีเนาะ ปะเต้ากั๋วเนาะ ล่นนี่ปะเต้าบ่คิดจีวิตอะเนาะ นั่นแหละเปิ้นเรียกว่า วิ่งหนีอย่างไม่คิดชีวิตนี่นะ คือวิ่งมาได้สักพักหนึ่งนะ พ่อกวางกับลูกกวางน่ะวิ่งมาได้สักพักหนึ่ง และคิดว่าน่าจะปลอดภัยแล้วนี่ มันก็คิดว่าวิ่งมาไก๋แล้ว คงจะปลอดภัยแล้วนี่เนาะ หมาวิ่งมาคงจะบ่ตันนี่เนาะ ว่าอย่างนั้น ทั้งสอง พ่อกวางกับลูกกวางก็จึงหยุดพักให้หายเหนื่อย เพราะว่าก๋านวิ่ง ก๋านล่น มันเหนื่อยลูกเนาะ หายใจ๋โซ่ซ่า โซ่ซ่า โฮฮะ โฮฮะ เอียะ ต้องหายใจ๋ เพราะบ่ฮอดต๊องนี่ก่ะ เหนื่อยเนาะ ก็ต้องพักก่อนเอาแฮง เอียะเนาะ ระหว่างนั้น ลูกกวางจึงเอ่ยถามผู้เป็นพ่อว่า ทำไมพ่อต้องวิ่งหน้าหนีหมาล่าเนื้อด้วยล่ะจ๊ะ ลูกกวางถามป้อมัน ป้อมีทั้งขาที่ยาวและแข็งแรงกว่า ไปกลัวมันทำไม ไปวิ่งหนีมันทำไม มีร่างกายที่ใหญ่โตกว่ามันก่อน และก็มีเขาอันทรงพลังด้วย ไปกลัวมันทำไมพ่อ อี้หรอ ไปวิ่งหนีมันทำไม พ่อทำไมไม่สู้ ว่าอย่างนั้น อันนี้ลูกกวางถามป้อมัน ทีนี้เมื่อป้อกวางมันได้ยินลูกมันเช่นนั้น จึงยิ้ม แล้วเหรอ กวางยิ้มนี่มันอย่างใดหมู่เนาะ แยะเขี้ยวออกหน่อยๆ ครับ เมื่อพ่อกวางได้ยินเช่นนั้น จึงยิ้มตอบลูกพร้อมกับพูดว่า จริงอย่างที่เจ้าพูด แต่สัญชาตญาณของพ่อน่ะ มันบอกให้พ่อวิ่งหนีทุกครั้งที่ได้ยินเสียงหมาล่าเนื้อเห่านะลูก นี่ อันนี้คือมันเป็นสัญญาณ สัญชาตญาณเนาะ ของสัตว์ที่ได้ยินศัตรูวิ่งมา ก็ต้องวิ่งเอาหนีรอด เพื่อเอาตั๋วรอด อย่างนี้ เพราะฉะนั้นนิทานเรื่องนี้ก็สอนให้รู้ว่า ไม่มีคำพูดใดจะสร้างคนขลาด ให้กลายเป็นผู้กล้าหาญได้ ไม่มีคำพูดใดจะสร้างคนขลาดให้กลายเป็นผู้กล้าหาญได้นะ ก็เหมือนกับป้อกวางกับลูกกวางนี่แหละ ลูกมันถามป้อมัน ว่าอี่ป้อก็มีร่างกายแข็งแรงใหญ่โต ขาก็ยาววิ่งก็ไวตวย อี่ป้อทำไมตึงมาล่นมาวิ่ง อี่ป้อยังบ่สู้ ป้อมันก็บอกว่า จริงอย่างตี้ลูกว่า แต่สัญชาตญาณของป้อน่ะ มันบอกหื้อป้อวิ่งหนีทุกครั้งตี้ได้ยินเสียงหมาล่าเนื้อ เพราะว่ากั๋วมันนั่นแหละ มันมากั๋นเป๋นฝูงเนี่ย บ่ได้ ถ้ามันมาเป๋นฝูงนี่ป้อต๋ายแน่ ว่าอย่างนั้นเนาะ เอาละ นิทานเรื่องนี้ก็จบเพียงเท่านี้ จะมีคติสอนใจ๋ยังไงก็แล้วแต่จะกึ๊ดเนาะ ก็ว่ากั๋นไป ว่าเอา ต่อไปก็จะได้ประกาศอนุโมทนาเหียก่อนก่อนเนาะ อันนี้ก็ แม่กิมทอง แซ่เตียวนะ บ้านเวียงป่าเป้า แต่เจ๊าปะตุ๊ลุงตี้อัน บ้านใหม่ บ้านขุนเมืองงามเนาะ ตุ๊ลุงเตสน์ธรรมฉันเพลอย่างเรียบร้อยจะกลับวัด แม่เปิ้นก็มาหา มาบริจาคปัจจัย 100 บาทเนาะ ถามว่าแม่จื้ออะหยัง แม่ก็บอกว่าแม่กิมทองนี่นะเนาะ แม่กิมทอง แซ่เตียว บ้านเวียงป่าเป้า ว่าอย่างนั้น ขอบริจาคช่วยค่าน้ำค่าไฟตุ๊ลุง 100 บาท ก็ขอสาธุอนุโมทนาเนาะ ขอขอบใจ๋เนาะ ขอบุญกุศลปกครองห่อหุ้ม อยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภวาสนาบารมี มีคุณงามความดีอยู่กับตั๋วตลอดไป สาธุ สาธุ เอาละ ต่อไปจะได้เตสน์เตสนาธรรม พื้นเมืองเหนือ นางนวลคำ ผูกสุดท้าย ผูกตี้ 14 เพราะว่าธรรมเรื่องนางนวลคำนั้นมีอยู่ 14 ผูก ได้เตสน์มาทั้งหมดแล้ว มาถึงผูกสุดท้ายนี่แหละ ผูกตี้ 14 ซึ่งเจ้าภาพธรรมผูกตี้ 14 นี้ ก็หมายมีแม่เสงี่ยม ประทุมไทย เป๋นเจ้าภาพเนาะ ได้แจ้งความประสงค์จำนงมา บริจาคเงินค่าขันเทศน์มา ก็ขออนุโมทนาสาธุ ตี้แม่ได้ปู๋จาธรรมผูกนี้ ต่อไปก็ให้ฮับฟังเน่อ และก็ขอเชิญทุกคนทุกท่านฟังร่วมกั๋นด้วยเนาะ บ่ใจ้ว่าหื้อแม่เสงี่ยมฟังคนเดียว ทุกคนเปิดเครื่องฮับฟังได้ทั้งหมดเนาะ เอ้า ก็ศีลมีอยู่แล้วทุกคน ขอให้ตั้งเจตนา ขอให้ตั้งเจตนางดเว้น เป๋นสัมปติวิรัติ หรือว่าสมุจเฉทวิรัติก็เป๋นศีลแล้วเนาะ สีเลนะสุคะติงยันติ จะมีความสุขได้ก็เพราะศีล สีเลนะโภคสัมปทา จะมีโภคทรัพย์สมบัติได้ก็เพราะศีล สีเลนะ นิพพุติงยันติ จะไปสู่สุคติได้ก็เพราะศีล ก็ขอให้รักษาศีลก็แล้วกัน ศีลทำให้สูง ศีลปรุงให้สวย ศีลทำให้รวย ศีลช่วยให้รอด นะ เอ้า ก็รับฟังกั๋นได้เน่อ ผูกสุดท้ายละ นางนวลคำ พรหมา พรหมา จะ โลกาธิปติ สหัมปติ จะ อัญชลี อันทิวรัง อยาจะทา สันติทา สัตตปะระสะสกา ชาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะชัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ทัสสะวะโร เสฏฐะ ภาตารัง อุปะสังกะมิตวาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมานั่งอยู่เฝ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า อะถะโข ทัสสะวะโร ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ อะถะ ในกาละนั้นเล่าหนอ พระเจ้าทัสสะวะราตี้เข้าไปหาปี้ไท้ ยอมือไหว้ไขจ๋าว่า ข้าแด่ภาตาปี้เจ้า ข้ากึ๊ดเล่าเหมือนฝัน ได้เล็งหันยังปี้บ่แจ้ง ตี้สังกาสันใดจ๋ามาไกล จ้วยน้องไท้เร็วไว เจ้าห่อใจ๋ปี้เก๊าก็ตา ก็ตันเล่าไขกำ หื้อเจ้าบุญนำผู้น้อง ฮู้แจ้งสองจุประก๋านแล้ว จ๋าหวานตันต่อว่า ตั๋วน้องหนอสายใจ๋ ได้จ๋าไขแต่เก๊าว่า จักต้องเต้าเตียวเมือง หื้อหายเครื่องหม่นไหม้ แอ่วหื้อไขว้ตี้สาสันใดจ๋า น้องลาหลงเข้าป่าดงขวาง ปายังนางกิ๋นกู้เข้ามาสู่เวียงใจ๋ หื้อไพร่ไตน้อยใหญ่ร้อนไหม้ไขว้ปาลา จุ่งไขจ๋าอาบอกปี้ หื้อแจ้งตี้จุประก๋าน โพธิญาณยอดซอยก็ตอบถอยจ๋าไข หื้อใส่ใจ๋ปี้ไท้ ฮู้แจ้งไขว้ต๋ามมี ก็มีหั้นแลนา ในกาละนั้นไส้เต๊ายศใหญ่สุรเมฆา ก็มีอาชญาปงขาด หื้ออามาตย์เตรียมใจ๋ รีบเร็วไวไปสู่ยังตี้อยู่โยธา อันยกมาจากห้องประเทศต้องเมืองต๋น เป๋นลิพลหมู่ใหญ่อันจอดไว้แดนไก๋ หื้อมาไวอย่าจ๊าพร้อมถ้วนหน้า บัดเดี๋ยวอามาตย์เร็วด่วนฮาว เยียะต๋ามอาชญาเต๊าจุประก๋าน ส่วนหน่อโพธิญาณยอดซอย คือว่าเจ้านาฏน้อยทัสสะวรา หันโยธาปี้เก๊ามาพร้อมมาแล้วจุคน คนก็อาราธนาต๋นปี้เจ้า ต ตังอามาตย์เก๊าตังต๋า และโยธามวลหมู่ เข้าไปสู่เวียงใจ๋ จุมคนในไพร่ไตหายหม่นไหม้หมองพลาน มีใจ๋บานจื้นจ้อยมาเป๋นถ้อยเป๋นสาย จุกยืนใหญ่ตี้ไก๋หนตาง ขวาไต่โตยผายผัน เข้าปากั๋นโห่ร้อง แกว่งผ้าซ้องปู๋จา ว่าเมืองเฮาราบ่ร้าง ย้อนเจ้าจ๊างเขยเมือง เตจะเรืองยศใหญ่ ผาบเสียงไขว้อภัยมาร มีสมภารมากกว้าง ใผบ่อ้างเตียมตัน เข้าปากั๋นจื้นยาว โห่ร้องเซ้าเนืองนัน กั๋นใฝ่ฝันไปรอดเถิงตี้จอดหอคำ หน่อคุณธรรมหนุ่มเนาก็ปาปี้เจ้าบุญนา และคุณต่างต๋าผู้ฉลาด ขึ้นผาสาทหอคำ โยมือตำต่างเกล้าไหว้เต๊าเจ้าวิเทหราชา แล้วทูลสาบอกเล่าหื้อแก่เต๊าเจ้าจุประก๋าน ก็มีหั้นแลนา เมื่อนั้นพญาวิเทหราชฟังโอกาสทูลสา แห่งหน่อพุทธาหนุ่มเนา หายหม่นเศร้าหมองผ่าน มีใจ๋บานจมจื้นปีติตื่นนำนา ก็เข้ามาตี้ใก้กอดเจ้าไหว้เจยจมปาน ดังนางนัวนางอุดมแว่นฟ้า คือนางหน่อลานวลคำ ก็มาอยู่จ๋ำตี้ใก้ น้อมกราบไหว้ผัวขวัญ แล้วรีบปันก้มเกล้าไหว้เต๊าเจ้าสุรเมฆา ไขกำจ๋าต่อถ้อย โดยกำอ่อนอ้อยวอนใย กั๋นนางไขกำปาก คันถ้าหากหอมหวน ดังอยู่ในสวนดอกไม้หอม ตบไขว้หอคำ โยธานำหนุ่มเฒ่าแห่งเต๊าเจ้าสุรเมฆา เขาได้ยินมาแต่ก่อนว่านางน้อยอ่อนนวลคำ ยามไขกำออกปาก คันถ้าหากหอมไก๋ สลาบหัวใจ๋จู้ผู้มักใคร่อยู่ไปนาน มีใจ๋บานหลายหลาก บ่ใค่พลากถอยหน จุมริพลน้อยใหญ่กั๋นเขาได้เล็งหัน ยังศรีสุพรรณหน่อเนา มีใจ๋ปั่นบ้าเววา ต่างสันต๋าผ่อเงอ ต๋าปอเลอแลจันทร์ ก็มีหั้นแลนา ส่วนเจ้าหอใจ๋วิเทหราชกับนางนาฏชายา สุรเมฆาปี้เก๊าและน้องเจ้าบุญนำ ต่างไขกำต่อถ้อยมีบ่น้อยนานา ถัดนั้นพญาวิเทหราช ป้อนางน้อยนาฏนวลคำ ก็ไขกำบอกกล่าวหื้อแก่เต๊าสุรเมฆา ตังเสนามวลหมู่ ยังจอดอยู่นั้นไป จักอภิเษกลูกหล้าเขยเมือง หื้อรุ่งเรืองยศใหญ่ หื้อไพร่ไตบานใจ๋ เจ้าหอใจ๋สุรเมฆราช ตังอามาตย์โยธา ก็รอลาอยู่ท่าต๋าม กำเจ้าฟ้าวิเทหราชา ก็มีหั้นแลนา กั๋น 7 วันมาค่อยต๋นเต๊าไท้วิเทหราชา ก็หื้ออุสสาภิเษก อาติเรกทูลขวัญ ยกหน่อคุณธรรมหนุ่มเนา หื้อเป๋นเจ้าผาปาลา ยกราชธิดายอดซอย เป๋นกู้ฮอยมเหสีต๋ามประเพณีแต่ก่อน บ่หื้อ ผ่อนอันใด เปื้อหื้อคนในไพร่ไตรหายหม่นใส ไหม้หมองขีแล้วกล่าวกำดี ปั๋นโจคต๋ามหนโลก เดิมอ่อนว่าหื้อสองผู้ทอนลูกเต้า ได้อยู่เตี้ยงเต๊าตี้ข้า เคราะห์นานาตั๋วร้ายจุ่งรีบย้ายหนีไก๋ โรคาภัยพยาธิ อย่าได้มาปาดสันดาน จ๋นใจ๋หาญถอยไร้ อย่ามาใก้ราวี จุ่งอยู่ดีเตี้ยงมั่น อย่าด่วนสันมรณาหื้อ เปื้อหื้อสองข้าป้อแม่ตังเฒ่าแก่ต๋านาย ไพร่ไตรหลายหนุ่มเฒ่าได้สุข ย้อนเจ้าบุญมีแด่เต๊อะ ถัดนั้นพราหมณาจ๋ารย์ผู้ฉลาดตังนักปราชญ์ปุโรหิตาและโยธายศใหญ่ต่างเข้ามาไหว้ถวายปอน แก่สองผู้ทอนเจื้องเจ้า ต๋ามรีตเก่าโบราณ ต๋ามโวหารแต่ไท้ ต๋ามกึ๊ดออกได้ใผมัน ก็มีหั้นแลนา กั๋นอุสสาภิเษกอดิเรกทูลขวัญแห่งหน่อขุนธรรมาน้องแก้ว เมี้ยนไขว้แล้วบัวมวลกาละควรมารอด ต๊าวเจ้ายอดสุรเมธาก็ทูลสาโอกาสลาต๊าววิเทหราชผู้มี ลาเจ้าปุรีน้องไท้แล้วนำไพร่ไตรโยธามีหนำหนามวลหมู่ป้อคืนสู่เมืองต๋น อันอยู่หนแห่งห้องประเทศต้องพันธุมตินครก็มีหั้นแลนา ตะโตปะทายา ถัดแต่นั้นไปปายหน้าต๋นเจ้าฟ้าทศวรา อันบุญปาจักจ่องได้นั่งห้องหอคำมาก็บ่วางต๋าม ละขาดยังโบราณราชประเพณี วัดกองดีแต่ก่อนบ่หื้อผ่อนสูญหาย ย่อมขวนขวายก่อสร้างหื้อสืบกว้างยาวไป กองวัดได้แผกเบานักปราชญ์เจ้านินตา กั๋นพิจารณาถ้วนถี่ บ่แม่นตี้ต๋ามธรรมก็วางต๋ามละไว้ บ่กึ๊ดใค่ถามหา บ่หิงสาไพร่น้อยหื้อต่ำก้อยมองขี ทศธรรมมี 10 สิ่ง ปฏิบัติยิ่งจุประก๋าน คือได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ผืนครัวใบแผ่นผ้าแก่คนกำพร้าอนาถา คนชราแก่เฒ่าและนักปราชญ์เจ้าสมณพราหมณ์ผู้มีศีลงามสะอาดบ่ละขาดกองธรรม เจ้าหอคำยศใหญ่ย่อมสอนไพร่ไตรประชาตังโยธามวลหมู่ หื้อตั้งอยู่ตังดี เอาต๋นหนีจากบาปอันหึกหยาบทารุณ อันจักนำต๋นไปเกิดในก๋ำเนิดอบาย คนญิงจายตั๋วดาวต๋ามกำต๊าวสอนปัน เขาปากั๋นมวลหมู่ตั้งต๋นอยู่ต๋ามธรรม เว้นจากกรรมหึกหยาบอันเป๋นบาปนานา โขงปาลาใหญ่กว้างแห่งเจ้าจ๊างหน่อมุนี จ๋ำเริญดีมั่งเต้าคนหนุ่มเฒ่าญิงจาย ไพร่ไตรหลายใหญ่น้อย บ่ต่ำก้อยมองผาน อยู่สำราญจื้นยาว ไขว้เขตดาวปุรี หน่อมุนีตี้ไว้เป๋นต๊าวไท้เสวยเมือง เตจะเรืองแผ่กว้างไปบ่อ้างเตียมตาน เจ้าหอจันทร์ต่างดาว 101 นา ต๊าวกาบสมภาร ปัณณาก๋านหลายสิ่งย่อมก้ายิ่ง หนำหนาไหลหล่อมาลื่นตอน บ่ฮู้ผ่อนตังวัน หน่อคุณธรรมตี้ไว้ บ่เมียดไว้ไปนาน ต้าวยุกยอตานผายแผ่ บ่เว้นแว่วันใดก็มีหั้นแลนา โส ทสวราราชา กันว่าพญาทสวราราชกับนางน้อยนาฏนวลคำ อยู่ต๋ามธรรมกำมาเจ้า เถิงแก่เฒ่าชรา กันมรณากลาพรากต๋ายละจากเมืองคน ก็เอาต๋นไปเกิดในจั๊นฟ้าเลิศ ตุสีดาก็มีหั้นแลนา สัตถา อิมัง ธัมมเตสนัง อาหาริตวา จาตกัง สโมทาเนสิ สัตถา อันว่าพระสัพพัญญูต๋นผ่านแผ้ว ผาบแป๊แล้วยังหมู่ภัยมาร กันไขนิทานสุดยอด หื้อเสี้ยงขอดสังกา จึงกล่าวโอสานาคาถาแถมเล่า เปื้อจักจาติเก่าเตียมตัน กับปัจจุบันหื้อแจ้ง พระจึงแสร้งเตสนาว่า ตถา อัฏฐะ อรติ อิธานิ จิตจิญจามานะวิกา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นตรงศีลใสสะอาด สืบเจื้อจาติเจียงจี อันว่านางอรดีแม่นา ใจ๋บาปจ๊าสามาน จ๋ากำหาญแจ้งด่า หื้อสองหน่อลาหนีไป ตถา ในกาละนั้นไส้ คือหากมาได้ นางจิญจามานะวิกา อิธานิ ในกาละบัดนี้แลนา อัคคราชา อันว่าพญายักษ์ยศใหญ่ หื้อสองแก่นไท้เฮียนมนต์ กลางไพศาลเถื่อนทอง บุญนั้นจ้องปามา คือมหาโมคคัลลานาเถร ในกาละบัดนี้แลนา ตถา ตาปโส ส่วนว่าเจ้าฤๅษี ต๋นมีวัตรดีบ่เศร้า จ้วยนางหน่อเนานวลคำ บุญนั้นนำมาไขว้ คือหากมาได้ มหาสารีบุตรเถร ในกาละบัดนี้แลนา สะโก อันว่าพญาอินทร์เจ้าฟ้า กับเปตหน้าเป๋นหนู ลงมาจู๋เถื่อนทอง บอกปี้น้องสองขา ไปเอายาวิเศษในห้องเขตหนองคำ บุญนั้นนำมาไขว้ คือหากมาได้ มหาอนุรุทธเถร ในกาละบัดนี้แลนา สุระเมโข อันว่าสุระเมขกุมาร ในกาละบัดนั้นไส้ คือหากมาได้ มหาอานันทะเถร ในกาละบัดนี้แลนา ภีมเสโน อันว่าภีมเสนายศใหญ่ ปี้นางหน่อไท้นวลคำ ใจ๋มัวดำมืดบอด บ่กึ๊ดรอดอบาย ลวดได้ต๋ายคว่ำหน้า ย้อนหยาบจ๊าปาลา ในกาละนั้นไส้ คือหากมาได้ต้านเตวทัต ในกาละบัดนี้แลนา สุริโยราชา อันว่าพญาสุริยราช ฤทธิอาจเหลือคน บาปมาจนรอดไกล คือหากมาได้ โกกาลิกะภิกขุ ในกาละบัดนี้แลนา เศรษฐี อันว่าเศรษฐีผู้เฒ่า ป้อแห่งเจ้าตังสอง ในกาลานั้นไส้ คือหากมาได้พญาอชาตศัตรูในกาลบัดนี้แลนา สุภมาลี อันว่านางสุภมาลีหน่อเนา แม่สองเจ้าบุญนา ในกาลานั้นไส้ คือหากมาได้นางสลีมหามายา แม่แห่งพระตถาคตะ ในกาลบัดนี้แลนา ราชธิดา อันว่าราชธิดางามอาจ จื้อนางน้อยนาฏนวลคำ มีบุญนำมากกว้าง ได้ก่อสร้างเตียมมา คือนางยโสธรา ในกาลบัดนี้แลนา ทศวโร ส่วนอันว่าทศวรกุมาร สร้างสมภารบ่ขาดบ่ประมาทลาสา สอนประชาไพร่ใต้ หื้อเตียวไต่ตางดีในกาละนั้นไส้ อะหะเมวะ โลกนาโถ คือหากมาได้พระตถาคตะ พระพุทธเจ้าต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ในกาลบัดนี้แลนา เสสาปริสา อันว่าเสนาอามาตย์ ประชา นราษฎร์ญิงจาย ริพลหลายน้อยใหญ่ อันตวยไต่ต๋ามธรรมในกาละนั้นไส้ คือหากมาได้ปริษัทตังสี่ คือภิกขุและภิกขุณี อุปาสกะอุปาสิกา แห่งพระพุทธเจ้า ในกาละบัดนี้แลนา ตุมเห ภะวันตา ต้านตังหลายมวลหมู่ อันมานั่งอยู่ฟังธรรม จุ่งจักจ๋ำจื้อไว้แกะก้อนใก้ เอาในบทบาทใดควรขว้าง จุ่งเอาห่างหนีไก๋ บทบาทใดควรใจ๊ จุ่งเอาไว้กับต๋น ยามปอกหนคืนสู่ ยังตี้อยู่เกหา เอาออกมาบอกเล่าแก่ลูกเต้าและหลานเหลน วงศ์วานป้อแม่และเฒ่าแก่ต๋านาย บุญจักหลายกว้างใหญ่ มารอดได้ตั๋วเฮา เป๋นดั่งเงาร่มจ้อง ปกห่มป้องมารภัย ได้หนีไก๋ละพราก ป๊นเสียจากอบาย ได้ผันผายไปรอด เวียงแก้วยอดเนรปาน ในอนาคตก๋าลปลายหน้า บ่อย่าจ๊าแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุนางนวลคำมาผูกถ้วน 14 เป๋นผูกปางสุดปางซ้อย หากเถิงตี้บัวละมวล กาละกวน จบลงเต้าอี้ เต้านี้ก่อนแลนา ศรัทธานาบุญตังหลาย อันนั่งยังย้ายเปิดเครื่องรับฟังอยู่ถ้า ธรรมผูกนี้ เป๋นธรรมนางนวลคำผูกตี้ 14 ปางสุดปางซ้อย เจ้าภาพนั้นหนอก็ได้แก่ โอ้ย ไอ เมาไอ แม่เสงี่ยม ปทุมไทย ได้เป๋นเจ้าภาพ ว่าอย่างอั้น แม้นว่าแม่มีกำมักกำผาถนาอันใด ก็จุ่งได้สมมโนมัยใฝ่อ้าง อย่าได้ไปหลงข้องค้าง สักเยี่ยงสักประก๋าน หื้อกุศลบุญตาน นี้ไปปกป้องห่อหุ้ม หื้อแม่ได้อยู่ดีมีสุขตลอดไป นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี เมื่อแม่ได้หื้อตานแล้ว ก็จักอุทิศส่วนบุญกุศลผายแผ่ หื้อไปรอดแก่มเหสีขา เตวบุตรเตวดาเจ้าตังหลาย อันหมายมี รุกขเตวดา ปัปปตาเตวดา อากาสเตวดา โสกามาวจระเตวดา อินตา พรหม ยมราช นางนาฏไท้ ธรณี สรีกุตอามาตย์ และนายหนังสือ 32 ต๋น ต๋นจ๋ำบุญและต๋นจ๋ำบาป ต๋นจ๋ำน้ำหยาดหมายตาน จุ่งได้มาภัตตา มาอนุโมทนา มาฮับเอาซึ่งส่วนบุญกุศล ในทีฆากาละบัดนี้แล้ว ก็จุ่งกลับมาสร้างพิปักษ์ฮักษา อำนวยอวยพรหื้อแก่แม่เสงี่ยม ปทุมไทยนั้น หื้อได้ปราศจากเสียซึ่งยังทุกข์โศกโรคภัยไข้เจ็บ นานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโจคลาภวาสนาบารมี มีคุณงามความดีอยู่กับตั๋วตลอดไปนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี อายุ วัณโณ สุขัง พลัง ขอหื้อมีสตางค์นักๆ หลายๆ หื้อดูตั้งจกตั้งจ่าย จ้างกิ๋นจ้างตานไปหน้า นั้นจุ่งจักมีเตี้ยงแต๊ดีหลีแด่เต๊อะ สาธุ เอ้า ต่อไปก็หื้อฮับปอนเนาะ เฮาก็บ่จ๋ำเป๋นต้องสรุปอะหยังก้า มันบางทีสรุปหื้อฟังต้านตังหลายก็คงจะสับสนนะ เพราะว่าจาใด จื้อมันนักหลาย เจ้าสุรเสนาว่า เจ้าอะหยังปะล้ำปะเหลือ ทศวราว่าเนาะ เจ้าเมขิน เมขลา อย่างนั้นน่ะ ก็รวมยอดว่านางนวลคำ ซึ่งเป๋นนางเอกในเรื่องนี้ก็แล้วกั๋นเนาะ ผลสุดท้ายนางก็ได้ดิบได้ดี ได้กลับบ้านกลับเมืองมาอยู่กับป้อกับแม่ ตี้ได้พลัดพรากจากกั๋นไปเมินนาน อันเนี้ยเปิ้นเรียกว่า บุญก็ปะ บุญมีก็ปะ บุญมีบ่ต๋าย ลางได้มาหากั๋น ลางได้มาฮู้มาหัน ลางได้มาอยู่ร่วมกิ๋นร่วมตานตวยกั๋น นี่นะ เปิ้นเรียกว่าบุญเนาะ บุญตี้ได้กระตำบำเพ็ญร่วมกั๋นมา อย่างใผตี้จะได้มาเป๋นกู้ผัวตั๋วเมีย มาเป๋นผัวเป๋นเมียกั๋นนั้น เปิ้นก็บอกว่า บุญทำกรรมสร้างตี้ได้กระตำบำเพ็ญร่วมกั๋นมา จึงได้มาปะมาปบกั๋นในจาตินี้ ก็ได้มาเป๋นกู้ผัวตั๋วเมียกั๋นนะ อย่างนี้เปิ้นว่าอย่างนั้น ก็เพราะบุญจาติแล้วปางหลังนะ เหมือนกับนางนวลคำนี่เนาะ ได้ทำบุญร่วมชาติตักบาตรร่วมขันกั๋นมา เถิงแม้นว่านางยักษ์ ยักษ์จะอุ้มหนีเอาไป ก็ยังได้ปิ๊กป๊อกคืนมาเนาะ ได้มาปะมาปบกั๋นอยู่ นี่เปิ้นเรียกว่าบุญมีบ่ต๋าย ตกน้ำบ่ไหล ตกไฟก็บ่ไหม้ จะอยู่แห่งหนต๋ำบลใด มันก็ไปหากั๋นอยู่ดีเนาะ อย่างนี้ เพราะฉะนั้นขอหื้อทำบุญทำตานไว้มากๆ นักๆ เอาเป๋นก๋ำไรของจีวิตของเฮาตี้ได้เกิดมา ดังเรื่องตี้เฮาได้ยินได้ฟังนี่ คนใดทำดีก็ได้ดีไป คนใดทำบ่ดีก็ได้บ่ดีไปนั่นแหละ ต๋อนตี้เปิ้นได้สรุปธรรมไว้นั่น ต่อไป บ่ฮู้ว่าจะเอาธรรมเรื่องอะหยังหมู่เนาะ จะมาเตสน์แถมเนาะ ก็ว่าใผใค่ได้ยินธรรมอะหยังพ่อง บอกมาเสนอมาก็ได้ บางครั้งบางทีก็จะไปเซาะไปหามา ธรรมเก่าธรรมเกื้อเนาะ มีอยู่หลายเรื่องหลายราว เอามาเตสน์มาอู้มาว่ากั๋นไป ต๋ามนั้น ของบ่เก่าบ่เดิม เฮาอนุรักษ์ฮักษาไว้ บ่เมื่อมันสูญหายไป สืบเจ้นลูกเจ้นหลานเนาะ เอาต่อไปหื้อฮับปอนก่า ตะกี้บ่ได้ปั๋นปอนเตื้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อ้าว จบลงไปแล้ว ต่อไปก็จะได้ประกาศอนุโมทนาอะหยังบางสิ่งบางอย่างตี้ได้ฮู้ได้หันมา วันตี้ 20 มิถุนายนนี่กั๋นเนาะ วันตี้ 20 ซึ่งก็เป๋นวันเสาร์ มิถุนายนนี่ ใผมีเวลาโอกาสก็หื้อไปร่วมหล่อเตียนพรรษากั๋นตี้วัด วัดอะหยังก่อ ตี้เข้าตี้แม่เมาะลำปางเนาะ อันนี้ก็ ตางศรัทธาวัดห้างต่ำ ก็ได้มาจวนมาบอกหื้อตุ๊ลุง ว่าเขาจะไปกั๋น ก็คือจะเอารถตู้ไปเนาะ เอาญาติโยมตังหลายไปร่วมหล่อเตียนพรรษา ซึ่งเป๋นประเพณีตี้ได้ทำสืบต๋ามกั๋นมานมนาน สืบๆ ต๋ามๆ กั๋นไป เปื้อบ่หื้อมันหาย เฮาก็สืบต่อ หล่อแล้วก็จะได้เอาไปตานวัดต่างๆ เนาะ แต่ปี๋นี้เปิ้นจะหล่อกั๋นตี้วัดแม่เมาะนั่นแหละ จังหวัดลำปางนะ ในวันตี้ 20 วันเสาร์ ไปกั๋นเจ๊าๆ ก็ได้ บ่เป๋นหยัง และวันนั้นเฮาก็จะได้ไปปะญาติโยมตังหลาย ตี้เป๋นเอฟซี ฮับฟังตางสถานีวิทยุ มีแม่อัน อะหยังว่าแม่วรพันธ์นี่กะเนาะ อำเภอฝาง จะได้เอายาไปประสาทอักเสบมาถวายหื้อตวยว่าอย่างนั้น เพราะว่าเปิ้นก็เป๋นมือชาหยังชา เปิ้นกิ๋นก็ฮู้สึกว่าดีหายเนาะ ว่าเปิ้นก็จะเอามาถวายหื้อตุ๊ลุงตวยตี้เป๋นมือชานี่ นี่นะ อันนี้ก็จะได้ไปปะไปปบกั๋นในวันนั้นตวย ก็สาธุอนุโมทนาเน่อ เอาละญาติโยมตังหลาย เถิงเวลากาละสุดท้ายแล้ว ธรรมก็เตสน์ไปแล้ว นิทานก็เล่าไปแล้ว บรรยายธรรมก็บรรยายไปแล้ว ญาติโยมตังหลาย อยู่แห่งหนตำบลใด อยู่ตี้ไหนใก้ไก๋อย่างใด ก็โทรมา เอาอันนี้ อันนี้ ฮะ อันนี้สายตี้นึ่ง มาแล้วได้ ป้อสมควร บ้านป้อขอนครับ ป้อสมควรนี่กะ ครับ ป้อ ผมไปแอ่วห้างตำตลอดครับ อันว่า เมื่อใดมาแอ่วเมื่อใด โอ้ ไปแอ่วหาหลวงป้ออยู่อะครับ อันกะ ป้อสมควรก็จื้อหยัง ผมไปอยู่ดอยเวียงฮ้ออะ หลวงป้อครับ มาดอยเวียงฮ้อตวยเนาะ มาทำบุญเนี่ยหยังเนี่ยเนาะ ครับ แต่ป้อ ตอนนั้นผมไปตี้ดอยเวียงฮ้อ มีหมู่แห่เจียงใหม่มาแอ่วครับ แห่ตะวันค่ำอะนะท่าน หลวงป้อครับ แล้วป้ออยู่ไหนวะ ป้อสมควรบ้านบัวขอนครับ ป้อสมควรบ้านบัวขอนนี่กะ ครับ บ้านจูนะครับ บ้านบัวขอนก็เวียงป่าเป้าเนี่ยกะ ตำบลแม่เจดีย์นะกะ ตำบลจะมี จะแม่เจดีย์ใหม่เนี่ยค่ะ ตำบลแม่เจดีย์ใหม่ อำเภอเวียงป่าเป้าเนี่ยกะเนาะ ตังใต้เนี่ยกะ ครับ ครับ คือกำลังใจ๋หลวงป้อเด้อครับ แต่นี่ก่อน เดี๋ยวคือคนอื่นโทรต่อเด้อ ไหว้สาครับ สาธุ สาธุ ป้อสมควร สายตี้นึ่งมาแล้วเนาะ เอ้า ใผจะเป๋นสายตี้สอง ก็เจิญเข้ามาเน่อ มารายงานผลก๋านฮับฟัง ว่าเป๋นจาใด ชัดเจนแค่ไหนอย่างใดพ่อง เอ้า เจริญปอน ไหว้สาพระครูเจ้า ไหว้สา เจริญปอน แม่หยังก้อเนี่ย เดี๋ยว ฟังเหนือเนี่ย แม่เรือน เจ้า แม่เรือนแสนต๋อ แม่เรือนแสนต๋อ ฮับฟังเป๋นจาใด อ๋อ เข้าใจ๋ดีแล้ว จบไปแล้วเนาะ มาหมดแล้วเหรอ จบไปแล้วเนาะ ฝนตกก่อ ตกอยู่ อ๋อ ตกอยู่ก็เย็นดีเนาะ เจ้า จุ่มเย็นดี จุ่มเย็นดี ไปฝนจะกำ ฝนตกฟ้าฮ้อง ฝนตกฟ้าฮ้อง ฟ้าฮ้องตวยว่ะ เจ้า นึกว่ามันตกธรรมดา ตังเพบ่มีหรอก ตกมาน้อย ตกแล้ว ฟ้าก็บ่ฮ้อง แต่เหมือนได้ อ๋อ แต่ ขอบใจ๋อนุโมทนาเน่อ แม่เรือน ขอบใจ๋เน่อ สาธุ เจ้า สาธุ เจ้า เจ้า ไหว้สาเจ้า อ้าว แม่เรือนมาแล้ว แม่เรือนแสนต๋อเนาะ อ้าว สายต่อมา ว่าจาใด เจริญปอน แอบไหว้สาเจ้าตุ๊ลุง อันนี้เสียงไพศาลป่าตอง เจ้า แม่ศรีทร ชัดเจนดีนะเจ้า แม่ศรีทร อำเภอสันป่าตอง จังหวัดเชียงใหม่ ฟ้าฝนตกหรือเปล่ายังไง เจ้นยุ่มจุ่มเย็นก่อ ตกแต่ตุ๊ลุงฝนอะ ตกแล้วแต่เจ๊า เย็นสบายดี เจ้า จุ่มเย็นดีเนาะ จุ่มเย็นดี สะสางล้างส้วย ฝุ่นอะหยังหลังคา โอ้ สะอาดสะอ้านดี เจ้า ไหว้สาเจ้าตุ๊ลุง สาธุ สาธุเน่อ อนุโมทนา เป๋นก๋ำลังใจ๋โทรมา อ้าว อยู่ดีมีสุข อ้าว นี่มาอีกละหนึ่งสาย อ้าว สาธุ สาธุ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว บ้านศิลปพรซิตี้อะ บ้านทุ่งละปูนเด้อ ฟังชัดเจนดีเด้อ บ่าเดี่ยวนี้นางนวลคำจบบริบูรณ์แล้วเนาะ จบแล้ว จบแล้ว เจ้า จบแล้ว 14 ผูก คนนั้นเป๋นคนนั้น คนนั้นเป๋นคนนั้น โอ้ ออกในธรรมเปิ้นบอกหมดเนาะเจ้า นั่นกะ เจ้า ชัดเจนดีเด้อตุ๊ลุง ชัดเจนดีเนาะ บ่มีปัญหาเนาะ 98 ขึ้น 98.75 วัดห้วยตองสักนะเจ้าตุ๊ลุงเจ้า เออ สาธุ สาธุ เจ้า กราบไหว้สาเด้อตุ๊ลุง เออ แม่สุแก้ว สาธุ อนุโมทนา สาธุเจ้า อนุโมทนาสาธุ เอ้า มาแล้ว นี่อีกหนึ่งสาย อ้าว เจริญปอน ไหว้สาครับ ตุ๊ลุง เจริญปอน ป้อ นี่ป้อประเสริฐ บ้านนาแดง อำเภอนาน้อย จังหวัดน่านครับ ตุ๊ลุง ป้อประเสริฐอีกอะ ครับ ป้อประเสริฐ บ้านนาแดง อำเภอนาน้อย จังหวัดน่านเนาะ ครับ ฟังตี้สตาร์วิดีโอ 102.50 ครับ ท่านตรวจวัตถุมงคลนะครับเนี่ย แต่ละฟังชัดเจนดีเนาะ ครับ อย่างชัดเจนนะครับ เทศน์กำม่วนดี ฮู้สาระประโยชน์ ฟังง่ายดีครับ อ๋อ สาธุ สาธุ ฟังได้อิ่มอกอิ่มใจ๋ดีครับเนาะ นำธรรมคำสอนไป ขอบใจ๋ ขอบใจ๋ เอาก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอตุ๊ลุงดีๆ ขอบใจ๋ เน่อ อนุโมทนา ไปแก่ลูกแก่หลาน ฝากไว้ข้าว ฮักษาความดีๆ เป๋นห่วงตุ๊ลุงอยู่ครับเน่อ ขอบใจ๋ ขอบใจ๋ อนุโมทนา สาธุครับ สาธุ สาธุ นี่มาจากจังหวัดน่านโน่นเนาะ อยู่แห่งหนตำบลใด จะรายงานผลก๋านฮับฟังเข้ามาก็เชิญได้เน่อ เจริญพรได้เน่อ จะใหม่จะเก่าบ่ว่ากั๋น เอามาแล้ว เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า เออ แม่สุแก้วกับแม่หยังนี่ แม่ศรีกูล แม่ศรีกูล ตันตุลา แม่ศรีกูล ตันตุลา บ้านหนองลอง ตำบลบ้านเป้า อำเภอเมืองลำปางเจ้า เจ้า อันนี้อำเภอเมืองลำปางปุ้นน่ะ บ่ใจ้ใก้ๆ ได้นะ ฮับฟังชัดเจนดีว่ะ ชัดเจนดีเจ้า เออ ฟังถ่าดีไหนนี่ สถานีวัดบรรพตสถิตเจ้า อ๋อ วัดบรรพตสถิต อำเภอเมืองลำปางเนาะแม่เนาะ เจ้า เออ ใก้หั้นแต๊เนาะ ฮับฟังชัดเจนดี เจ้า วันนี้ฝนตกเน่อ เย็นดีเน่อ เออ จุ่มเย็นดี จุ่มเย็นดี เจ้า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ ตุ๊ลุงคลายเครียดเจ้า สาธุ สาธุ เออ ขอหื้อตุ๊ลุงเป๋นร่มโพธิ์ร่มไทรของแม่ออกศรัทธาไปเมินๆ เน่อ สุขภาพแข็งแรง แข็งแรงเน่อ รวยๆ สาธุ สาธุ น้อมฮับกำปอน เจ้า เป๋นก๋ำลังใจ๋เจ้า น้อมฮับกำปอนเนาะ สาธุ เจ้า สาธุ ละโยมได้อยู่แห่งหนตำบลใด รายงานผลก๋านฮับฟังมาก็ดีเนาะ หื้อก๋ำลังใจ๋ว่า เออ ตี้ตุ๊ลุงได้บรรยาย ได้เตสน์ ได้หยังไปก็มีคนฟังอยู่เนาะ อี้เนาะ อ้าว เจริญปอน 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 ไหว้สาครับ เจริญปอนเน่อ ครับ จากไหนจ๊ะ จากลี้ครับ จากอำเภอลี้ ป้อหมวกอะ ครับ แม่นแล้วครับ เออ ป้อหมวก อำเภอลี้ จังหวัด อำเภอลี้นี่จังหวัดน่านเนาะ ลำพูน จังหวัดลำพูนกา ครับ จังหวัดลำพูนเนาะ ครับ ป้อหมวกเนาะ อยู่บ้านป่าไผ่ อยู่บ้านป่าไผ่ บ้านป่าไผ่ อำเภอลี้เนาะ ครับ ฝนตกก่อ วันนี้ตกน้อยๆ แต่วันนี้ตกหนักอยู่นะครับ เออ ดีละ มันจุ่มมันเย็นดี ครับ พืชพันธุ์ จุ่มเย็นดี พืชพันธุ์ธัญญาหารก็จะงอกงาม งอกเงยขึ้นเนาะ ครับ เฮาก็จะได้กิ๋น เออ ดีละ ดีละ ธรรมชาติ เออ ตกอยู่ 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 ตก แต่ว่าตะคืนนี้ก็ตก เย็น ครับ นอนม่วน ม่วนเย็นดี อ้าว ขอบใจ๋อนุโมทนา ครับ ครับ อาจ๋ารย์ครับ ตี้ฮับฟังรายก๋านเนาะ ครับ ครับ อยู่ดีมีสุขเน่อ อยู่ดี ครับ สบาย ครับ สาธุ สาธุ ครับ อ้าว สายต่อมามีก่อจา อยู่ตี้ไหน แห่งหนตำบลใด รายงานผลก๋านฮับฟังเข้ามาได้เลย มีปัญหาอะหยัง จะถามจะอย่างใดก็ว่ากั๋นไปได้เนาะ อ้าว เจริญปอนมานี่แล้วอีกสายนึ่ง อ้าว เจ้า กราบไหว้สาเจ้าตุ๊ลุง โทรมาจากบ้านโฮ่งลำปูนนะเจ้า อ้าว บ้านโฮ่งลำปูนเนาะ ฟังอันลำพูนเรดิโอเจ้า ชัดเจนดี เออ ลำพูนเรดิโอชัดเจนดีเนาะแม่เนาะ เจ้า ขอบใจ๋ เดี๋ยวนี้ อนุโมทนา จบแล้ว แต่นางนวลคำ ว่าได้ เจ้า ฟังได้หยังไปแล้วเนาะ เจ้า โอ้ ดี ฝนบ่ตกวันนี้ ฟ้าบ่ฮ้อง เออ แต่ ชัดเจนดีเจ้า โอ้ ดีละ ดีละ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ แม่ ยังฟังติดต๋ามตุ๊ลุงอยู่ตลอดเจ้า แม่หยังก่อ แม่สายทอง ธัญญะแก้ว แม่สายทอง ธัญญะแก้ว เจ้า บ้านตี้บ้านห้วยกาน ตำบลบ้านโฮ่ง อำเภอบ้านโฮ่ง จังหวัดลำปูน เจ้า จังหวัดลำพูนนี่เนาะ เจ้า โอ้ ลำพูนนี่ฟังกั๋นนักแต๊ ดี ดี ฟังกั๋น พ่องเปิ้นก็บ่โทร 80 ปลายเปิ้นโทรมาจ้าง เออ นั่นกั๋นเนาะ เปิ้นโทรจ้าง เดี๋ยวว่าได้ โอ้ ลำพูนนี่ฟัง เจ้า ชัดเจนดีแต๊เนาะ เจ้า ฟังกั๋นนัก เจ้า กั๋นหลาย กราบไหว้สาเจ้า สาธุ สาธุเจ้า กราบไหว้สาเจ้า สาธุ อนุโมทามิ ขอบใจ๋เน่อ ตี้ฮับฟังรายก๋านเนาะ เอ้า ยังมีเวลาอยู่อีกมาก 10 กว่านาทีเนาะ อยู่แห่งหนตำบลใดก็เจิญโทรเข้ามาได้เลย สาธุ อะโหล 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 นี่แม่นนะเนาะ เออ ตะกี้บ่ใจ้แต๊ แต่ตี้บ่ใจ้กะ จะได้ เจ้า โทรผิด ตะกี้แม่น้อมโทรไปบ่ถูกเนาะ เออ แต่บ่าเดี่ยวโทรถูกแล้วเนาะ เจ้า แม่น้อม แม่น้อมใจ๋คำนี่กั๋นหยังก่อ แม่น้อมสุภาวงศ์ เออ แม่น้อมสุภาวงศ์ อยู่บ้านหยังก่อ บ้านต้าจ๊าง เวียงหนองล่องเจ้า บ้านต้าจ๊าง เวียงหนองล่อง อำเภอ เวียงหนองล่อง อำเภอเวียงหนองล่อง จังหวัด ลำพูน ลำพูน อ้าว ฝนตกก่อ อ้อ เมื่อวานนี้ตกหนัก บ่าเดี่ยวนี้บ่ตกจ้ะ เออ ดีละ เมื่อวานมันฮ้อน จุ่มเย็นดี เจ้า เทวดา ตกหนัก หื้อความชุ่มความเย็นเนาะ เจ้า พืชพันธุ์ธัญญาหารก็จะงอกเงย เออ ว่าลำไยก็ได้หน่วยใหญ่เนาะ เออ นั่นกะ เจ้า อ้าว สาธุเด้อ ก๋ำลังใจ๋เจ้า เออ ขอบใจ๋ อนุโมทนา สาธุ สาธุ ตี้โทรมาหื้อก๋ำลังใจ๋ อ้าว อันนี้ก็จังหวัดลำพูนนี่ โอ้ เยอะแต๊ๆ เอฟซี เนาะ เอ้า จากตี้อื่นแหมมีอยู่ก่อ อะโหล ฮัลโหล เจริญปอน โทรแต่เจ๊าบ่ติด โทรบ่ติดกะ บ่าเดี่ยวติดแล้วเนาะ แล้ว อะหยัง แม่หยังก่อ แม่พร แม่หยังก่อ เจ้า เออ แม่พรเนาะ เออ ร้องวัวแดงนี่ค่ะ เออ แม่พรร้องวัวแดง วันน่ะเอาอัน ฮะ ทำเรื่องอันนั้นนะ อะหยัง กำพร้าบัวจองอะ ฮะ กำพร้าบัวจองอะ กำพร้าบัวจอง ตี้มาของคำน่ะ เออ มาของคำนั่นนะ ก็ได้ยินนะ ตุ๊เจ้าเปิ้นก็เตศน์หลายคนหลายต๋นแล้วก้า บ่ได้ยินกำเดียวนะ อันน่ะ กำพร้าบัวตอง เอ๋ หมาขนคำ เอ๋ ตี้อัน ตี้ไปอยู่ผาสามเส้าน่ะก้า เจ้า นั่นน่ะ เออ ผาสามเส้าอะ ตี้อันมีลูก มีแม่เป๋นหมาเนาะ เจ้า มะเกินแต่คนน่ะ เออ นั่นน่ะ ใค่ฟังได้ เดี๋ยวจะซอกผ่อหามาหื้อเนอะ มัน ฮะ ธรรมะตวยน่ะ เออ มัน แต่ เออ มันเป๋นธรรมะตวยน่ะ อะหยังก่อ ตี้มันเป๋นเปิ้นนั้น เปิ้นหื้อทำ หื้อกึ๊ดข้อกึ๊ดอะ คือนั้น หมา เอาน้องบ่ฮัก บ่ฮัก บ่ฮัก คนนึ่งฮักแม่ คนนึ่งบ่ฮักอะ เออ คนนึ่งฮักแม่ คนนึ่งบ่ฮักแม่เนาะ เจ้า เป๋นคติ เป๋นคติสอนใจ๋อยู่เนาะ เจ้า เออ คนหนุ่มมันได้ฟังเนาะ แต่ส่วนมากคนหนุ่มมันบ่ใค่ฟัง เออ เออ มันคนเฒ่าเนี่ยแหละ มันฟังกั๋นอะ เออ มีก้าคนเฒ่าฟังเนาะ บ่เป๋นหยังแม่เนาะ จะใดก็ดีก็จะลองเซาะผ่อหาเน่อ มีก็มีบ่ฮู้เน่อ อันนั้นมันเบลอเนี่ยเหรอ เออ มันจะเป๋นข่าวก้าบ่เป๋นธรรมฮู้บ่ฮู้ ธรรมอะ ธรรมอะ เจ้าบ่ฮู้เนี่ย อันนั้น ธรรมมัน ธรรมจื้อหยังอะ จื้อมัน จื้อกำพร้าบัวตองเนี่ย เออ กำพร้าบัวตองเนี่ย กำพร้าบัวตองเนี่ยนะ คนธรรมน่ะ อันว่า เออ ต๋าย ต๋าย ให้มีไว้ในวัดอะ ในพระราชวังน่ะ ต๋ายตี้ธรรมเนี่ย อ้าว บ่เป๋นหยัง จะใด จะใด เซาะผ่อ เออ มีก็จะมาเตศน์หื้อเนาะ พระบัวตอง หมาขนคำ มันมีคติสอนใจ๋เฉยๆ น่ะ ดีก่ะ เนาะ เนาะแม่เนาะ อ้าว น้อมรับไว้พิจารณา เจ้า นมัสการ สาธุ สาธุ อ้าว สายต่อมา ยังเวลาอยู่ มีหลายอยู่ เอ้า มาแล้ว เจริญปอน เจริญปอน ฮัลโหล กราบไหว้สาเจ้า เจริญพร จากไหนจ๊ะ จากเมืองป๊าวเจ้า อำเภอป๊าวเจ้า อำเภอป๊าวอะ เจ้า อำเภอป๊าว จังหวัดเจียงใหม่เนาะ แม่เนาะ จื้อหยัง เจ้า จื้อแม่สมจิต กันทะเรือนเจ้า อ๋อ แม่สมจิต อำเภอป๊าวเนาะ เจ้า รับฟังตั้งแต่ต้นมาก๊ะ ก็บ่จะได้ รับฟังมาเมินแล้ว โทรบ่ตันเปิ้นเจ้า หนนี้ติด หนนี้ตันเนาะ เออ หนนี้ตันเจ้า เออ ดีละ ดีละ โทร เป๋นก๋ำลังใจ๋หื้อเจ้า สาธุ สาธุ อนุโมทามิ เน่อแม่เน่อ อยู่ดีมีสุข เจ้า เตวดาฮักษา เจ้า เจ้า ฟังมาเมินหลายปี๋ละ โอ้ เออ ฟัง แต่ฟังมาหลายปี๋หลายนี้ละเนาะ แม่เนาะ เจ้า ฟังกู้ต๋นกู้องค์เนาะ เออ ดีละ เจ้า เหมือนกับเฮากิ๋นข้าวนะกะ กิ๋นหลายๆ ถ้วย หลายๆ แก๋ง หลายๆ รสหลายชาติดีเนาะ เจ้า ขอบใจ๋ อนุโมทนาเน่อแม่เน่อ บุญฮักษา เตวดาคุ้มครอง เจ้า อยู่ดีมีสุข เจ้า เจ้า ไหว้สาเจ้า สาธุ สาธุ อ้าว ได้อีกสองสาย ใครจะโทรมาก็โทรมาได้เลย เอามาแล้ว เจริญปอน เจริญปอน ไหว้สาหลวงป้อเจ้า เออ สาธุ เจริญปอน แม่สลัด แจ้ซ้อน อำเภอปาน จังหวัดลำปางเจ้า แม่สลัดเนาะ อำเภอแจ้ซ้อน จังหวัดลำปาง เจ้า ฟังชัดเจนดีเน่อเจ้า ชัดเจนดีเนาะ ฝนตกก่อวันนี้ เจ้า ฮะ ฝนตกก่อวันนี้ สบายใจ๋ดี ฝนบ่ตกวันนี้ เออ ฝนบ่ตกเนาะ บ่เป๋นหยัง เจ้า ตึงวันนี่ตกตึงวันน่ะ เออ เย็นอยู่ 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 เออ สาธุเน่อ อนุโมทนา สาธุ สาธุ เจ้า เจ้า สาธุ หลวงป้อเจ้า ตี้ฮับฟังอยู่เนาะ เจ้า เออ บุญฮักษา เตวดาคุ้มครอง เจ้า อยู่ดีมีสุข เจ้า อายุมั่นขวัญยืน อ้าว ใครจะโทรมาอีก ได้อีกหนึ่งสาย สองสาย เนาะ เข้ามาได้เลย แจ้งผลก๋านฮับฟัง อยู่แห่งหนตำบลใด เออ นี่ก็มีจังหวัดลำพูนเนี่ยนักเหลือเปิ้น ฮับฟังรายก๋าน โอ้ ตี้อื่นก็ถ้าจะมีนักอยู่ แต่ว่าโทรบ่ตัน อย่างแม่อุ๊ยนะ ตกอี่แม่เต็กบ่ถูกนะ ต๋าก็บ่ดี ใค่โทรแต่ใค่อู้ เออ บ่เป๋นหยังแม่ ฟังก็ได้ ฟังเหีย บ่ได้ก็ได้เนาะ ถ้าโทรได้ก็โทรพ่อง เออ คลายเครียด เอ้า รายก๋านนี้ก็เป๋นรายก๋านประทีปธรรม วันพฤหัสบดีเนาะ ทุกวันพัดตุ๊ลุงก็จะมาทำหน้าตี้ ออกอากาศนำเอาธรรมะนิทาน เอาหยังมาเล่าอู้สู่กั๋นฟัง เปื้อแก้เหงาแก้ง่อม ไปหื้อแก่ญาติโยมตังหลายได้ยินได้ฟัง เป๋นคติสอนใจ๋ตวยพ่องเนาะ นั่นแหละก็คือเป๋นพระธรรมกำสอน บางทีมันก็อยู่ในใบลาน เฮาบ่ได้เอาออกมาว่าก๋านขานกั๋น มันก็อยู่ก้าในใบลานนั้นเนาะ ก็บ่มีประโยชน์หยังมากสักเต้าใด ถ้าเฮาออกมาอู้มาขานมาเล่าสู่กั๋นฟัง ได้ยินได้ฟัง ก็จะได้มีจิตใจ๋ตี้ใฝ่ธรรม นำไปสอนลูกสอนหลานได้สบายเนาะแม่เนาะ อ่ะ ขอขอบใจ๋เน่อ อนุโมทนาทุกคนทุกท่านเน่อ ตี้ได้ฮับฟังนี่ อันนี้ฮับสายสุดท้าย อ่ะ เจริญพร ไหว้สาเจ้าตุ๊ลุง เออ ใผกา แม่คำปาน บ้านเหล่าสันปิงเจ้า ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูนเจ้า จังหวัดลำพูนเนาะแม่เนาะ เจ้า เออ อยู่ดีมีสุขเน่อ อายุมั่นขวัญยืน ส่งข่าว เจ้า เอาแหน่ เจ้า สาธุเจ้า ตุ๊ลุง แจ้งผลก๋านฮับฟังมาเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า ชัดเจนดีเนาะ เอาละ เจ้า แม่ หมดเวลาแล้วเนาะ เฮาก็ฮับฟังกั๋นเน่อ ในวันพัดหน้าเนาะแม่เนาะ เจ้า จะเรื่องหยังบ่เนาะ ตุ๊ลุงเนาะ บ่ฮู้เตื้อ จะเซาะมาอยู่ ขอขอบใจ๋อนุโมทนา เจ้าของสถานีทุกสถานี ตี้ได้เกาะสัญญาณไปหื้อแก่ญาติโยมตังหลายได้ยินได้ฟังกั๋น และขอบใจ๋อนุโมทนาญาติโยมตี้ส่งผลก๋านฮับฟังโทรเข้ามาทุกสาย ขอเจริญพรทุกคนทุกท่าน หื้อได้อยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญ เบิกบานใจ๋ มีโชคลาภวาสนาบารมี มีคุณงามความดีอยู่กับตั๋วตลอดไป ทุกคนทุกท่านด้วยเทอญ